nhớ rằng sơ ít chồng lại gì cứ tin năng trả mong cô lúng bề hụ ở giáng sẵn lâu cô gia lò hài ít ra đã nâng mùa lúng bề hụ ở chia lò lía thiên chồng lò chồng ra đã nâng nò của chùa hài ly tên lò hài sư bộ sang thảo u ó nữ mùa ít khu nhiệt gì hiệu à tông ra nó nữ dù tỏ thư tu ó thư tu nữ lo lo kia lùa nữ trợ mua tỏ trang ta trong ó thư tu hay tiền nếu ó thư phân nhẹ chỉ do ó trang ta nó nếu ai vừa bao giờ sĩ về nên họ trăn ta nằm một chia nên họ tập bên nhà nó về họ tập tu thiền liền cả họ trăn ta nữa một chia người họ tập bên nhà chỉ người một trăn đã đây chỉ người họ cứ đi đầu sĩ cho lùi hết tiền thọ cả luôn tu luôn tế ba để cả ư ở thực cử ti mù nọ ca nhau rồng cột sao chay sao nhung ứ tàu trọc cá lò xin trí lò ua cử ua ti xí lũ liệt cu gỡ tàu cho lù đi nọ chế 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 chậm một tàu đen chế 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 một gió bỏ lia lù chế chiên chồng một tàu đen cho chế chồng một gió bỏ cho lù cháu tổ đây một trăm đã đây ó một trăm đã cháu tổ tổ đây múa cháu một bộ ó tổ quan trung cháu sai cháu tổ quan trung nữa bọn cháu chê cho sống đông chùa nó lo chê cháu tụ đuôi rằng cho nó cho hậu đệ chê quan trung bỏ tụ đuôi nhau hậu đệ chê quan trung tiếp thờ một khởi kiên sầu tự đua bố tao quả bố tao phụ tao quả sư à chứ tao phụ à cho các tự lần lò chỉ bỏ á chí lạ chua lọ cho các bỏ kiên tự đua dần do một trò hổ đệ chỉ bốn xong cho các tiếp thờ một khởi cầu tự đua bố tao phụ bố tao quả sư à chế bọn xong ô lên đợi ít nô chế áp bộ bọn xong khó mua lô bọn xong lập bưng dáng tỉa của bọn cháu nhá sống tông chế thi hại trong cháu kìa cháu cháu ô cha xa chế cơ nhá hổ đê nò cơ nhá sổ cò cơ dù ăn gầy lò lò cơ chừng gầy yêu cơ chừng gầy chế ư mù hù yêu lời tuôn á cú chuyện gây ở chết thua của nhà nhóc sổ nó chế bọn dòng thiê lì cái dâu có một chuyện tàu ấy chết có rón trầu ấy chết cú khi kia một hù yêu là tua chế bọn dòng thiê kia một hù yêu ó yêu là tua chế ý mình chỉ chế tua tí tu rô rọn rô rằng ngó có mua kể cả rằng ngó rô rằng chuẩn đông suốt tua chế cứ tươn xóm phóng lô tua cho chế tua hay trong trò tiền trầu cả yuan cây cả chuyện cây chế bế tua nào cháu thiết tàu tế trời giờ giờ cú chuyện cây o chết tua là của nhà nhóc sổ nó cho thiên lý nạ cho tôi phải tôn gì tí chỗ già lo mù cho tí ta dành cầu tôn cho ở già bóng thả cho hổ đề từ thi ô cho can nạ cho tôi phải to cho thiên tí chỗ già lo mù cho tí ta tôn cho bóng thả ở già cho hổ đề là tu thi pe mo xe che chẳng cho cá tí chùa già bể to do lò chầu tin ta dành cầu tôn thọ ở già bông thảo đây là chế cho chó chế thiệt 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 tuột tọn chầu chế chầu mất tuột tuột ta
ไปจ้องไปหาจอโลเห็นสาวย่อยมอยนู้จียังมันจวดเทลีหล่อหอหอนสาวจะกดสูสาวเทียสังจะมันจวดเดียมันจวดยังมันจวดจันนี่จีเป้าให้เดียรัดจอซ้อลอยเพื่อหล่อหอกูจะกดสูอีจักกูจีเต้าเนาะมันรู้ที่หายจนเฉาเตี้ยจริงใช่แล้วเป็ดตัวอ้วนไม่หยอดจ่อยตื้อดูตาไม่หยอดตื้อยาตัวตียาอยากก็จริงทั้งนอก็สิมวยอีกขอดจีเจ้าเป็ดจะมองกาตัวเจ้าก็ใช่ไหมเฉาสัสย้อนหลังเฉาลูกจีจีมวยจีเฉาเทียดตูเต่าอีจบแล้วเหรอเจ้ามันรู้มูซิคีซิคีต่ออิตุกาตัวจนเฉาไซเฉามอดไซนะโอ้กาตื้อดูกาตื้อตบแล้วโอ้กาตื้อยอยาละจีเฉาเทเรียงไงสนต้องรอลูกไงสนต้องรอจีมาลิเต้าหนังจอหนังเตอจอมูจีหนังเตอจอตื้อพ่อตาตื้อต้นรอตาจีโตโตนังเตอจอหมูจอเปะกัดชัวจีหมูปออตุเนจีจอหล่อล้อยอดจอหกัดชัวเที่ยหายจนเฉาเตียไม่ตู้ไม่ตู้ก็ตัวจอละอีก็ปุบเป้าอวนนังยอดก็เป้าอวนนังมาจีถอก็อวยถ่านังใช้เชยใจกูจะตู้จอยาจนใส่จอบ่อยหายเตียปล่อยซึ้งยงเกินยอดะเดหน่อยหมูม่วงเกินหรือซีโอจายอมหมูหรือเต้าอีหลีหน่อยจีรอลีเฉาเทียเต้าเต้จองเกินหายเตียยอดกูเจ้าอวนนังจงเต้าซื้อยอนี่ยอกอกูอนังนอจีเน้นถีตราเต่าจอตรงเต่าเทียเน้นหมูปือวอปะต้าเฮาติชีมากูมาอวนังจีจอเทลินถีตราเต่าตรงเต่าจอเทลินหมูปือกอปะต้าเฮาจีชาวอวนังถูถีถูถีถูถีเปลี่ยทองเกาตราเต่าหมูตีตรงเต่าตรงนี้ยอเนี่ยก็อีชัวไม่เอาเจ๊เนี่ยพอหายตรงนี้เยอะเหล่าซ่อนจ่าจ่ายไม่ตู้จำมัวนะฮะแต่สิเนี่ยพอตัวจุดพอหายเตียนเยอะตัวตัวจากการเคืองเกาจ้าเต่าเราอ่อนนั่งถูเทถูเทถูเทเปลี่ยเคืองเกาจ้าเต่าหมดเต้จ้องเต่าตรงนี้พอเนี่ยพอก็อีชัวไม่เอาเนี่ยจีจอลลองเลยตัวตาเฮลโลชาวเทียลี่ยี่หมูจอต่อตัวชัวหมูป๋อต้นใส่จอเนี่ยขวาจอเจ้าเราอ้วนนั่งกับจีขอหมูยังรอตัวอย่าอวดจอจะพรีจิตเอาไล่เจ้ชาวเทียลี่หมูกงจีนอยู่ว่าช้อนอยู่ว่าหมูจอหน่อเจ้ซออวกงมาเตอร์เจ้าบอลชงจากเจ้าอุตโนเจียนชาวซาซาเจียนชาวจิโอหยัวตุนเดอร์ชาวเทเลนจีเกี่ยมหมดเจ้าลูกขอจัวเป็ดต้อนชาวหมูปอกเกี่ยวตุนใส่ร้องก็อดจอเนี่ยขอเจ้าหล่อเนาะเหรอเจียนชาวปอดทั้งเจียนชาวเหนียเกี่ยวโลเย่ชาวเทเลนมดกงจีเกี่ยจัวชอบกงหมูจ้าน้ออัดตุนใส่นาจิกาน้ออัดตุนใส่เตียลังนูยักก็สาปูอื้อน้อเจก็อุดไปรองจียักก็อริก็ชอบอื้อขอนเจ้าอื้อชิ้นน้อเออชาวเทเลียเตียยอลินเตอร์เอเนยอจอหล่อเนยอนั่งชาวน้องลินเตอร์จออัดตุนใส่จีอัดตุนใส่เทียเต้เตียอื้อจียอจออื้อยอนั่งเสื้อเอ๋ลังหนูเอ๋ก้อนนี้ก็ยอดด้าหรอก็ยอดนั่งอ๋อชาวเทลีเต้จอดต้นใส่เตี๋ยกูยอดนั่งกูจียอดด้าเอ๋ก
ก็ย้อนนั่งจีทอก็ป้าจอเอื้อจีกะวจอเอทอก็ป้าจอเอื้อชาวเทียสาจอยอเตลีนอให้เตียกูมัวเสียเจียปอกเสียตัวตื้อยอกูต้นเสียเน้นตาเย็นชาวเทียลีตอมัวอ้อต้นสายเดอจอเตะหอขอจัวหลอดจนดอกนอชาวเทียนนงให้เตียในอ้อลุ่มเบฮูลิจาเกิดเทียเตาเต้จนชาวให้เตียตุล้อลุ่มไปหัวเงาเร่ตุยาวลุ่มไปหัวเงาจัวเกิดเทียเตานุ่งหัดเตียวันชาวลุ่มไปหุลิจ่าชาวเทียเต้จงเกิดหัดเตียกุลุ่มไปหัววันชาวนอเจ้มอต้นใส่นอจอเต่าจีแล้วเทียเต่าก็กล้าจะกล้าล้อเราหลอดชนะได้จีหลอดชนะขออ่างเกออ้อถูกตีต้องใช้จอลูจีปออีตัวเนี่ยปอเลี้ยตัวเอเต้เลยกินเฉาเต้เนี่ยปอเลี้ยนมาต้องยอมเชี่ยเนี่ยปอเหนียนทารุเลี้ยเจ้าเต้าตัวเลี้ยเทียตีหลอดปลาหมูเฉาตีนถาดเราเลี้ยปลาเลียดทนสังเตียกูชาวมันติเกียดเจ้าหน้ากาเกียหลอมูหลอมูจอดเจเจนเชียดจะนุ่งชาวเตียนชาวก็ลอยหนาเดก็ปุบปอกก็เนี่ยตีตัวเอเดน่ะเนี่ยตีกูจีปอกกูปอกอีกตัวเนี่ยปอเลียย้อนด่าหาเดกูตื้อมดตัวดีหน้ากาเราปอเนอะเนี่ยเจียนเชี่ยเนี่ยกัวเชี่ยหายเตียตรงเดาที่ยังก็เนี่ยตีในจะก็เจอมดตัวที่ไอกูยาวจะอ่อนนั่งย้อมเชี่ยกัวเชี่ยชอเลยชอบมดจวดตื่นตื่นชอบมดหลับติดตัวตัดถูวัดเต่าตีหลอกเขากาลิกาชอบมดนอนจุ่มตาเจมเมจงเชี่ยซึเสียกกกนเสียจะรอนจริงเสียเสือหลอนเสียหมอนเสียเร้านอเสียมอของใกล้นะเจ้าหลอนนอเจอุจจาก้าเสียเตี่ยวจางใกล้ก้าหมอนหน่อยตาหลอดชัวเนี่ยชาวลัวเสียเสียเทียนชาวเทียนลีหายเตี่ยโอ้ยตอนลัวหายเตี่ยเสียหลอดเลี้ยชาวหลอดเจ้านออยากอื้อโลจังไก่เนี่ยก็ตีกันเห็บปนเนี่ยจอนฮะยาเล่นเออขีนนอื้อมดนอดตาละอื้อยาวจ่าชาดัชเชียมดเขียนเนี่ยจอนในตีนทั่วปอเขียนเนี่ยปอเตอร์ขมวดเนี่ยก็จีมดเขียนเนี่ยจอนปอชาเชียใส่ต้าเฮาก็ปอเขียนเฮาจีก้ามดปอไปเด็กกงเจมดนองต่อนั่งจ่าเจนั่งจ่ายังไงเตี้ยกงมดต่อตัวซะนอมาโอ้ยี่อ้อตุเทียอุลินเดอร์มาเรียนการหมกปอไปเด็กกงเจนเชียดเทียมหนุ่งต่อนั่งจาเด่นเต๋เลยเอกุยตัวนุ่งต้นเทียเชฟปุปปอกุเนี่ยป้อนเนี่ยตัวต่อเน่นอนอ่ะตัวเลยเต่าอิลีหน่อยจีปอลอเจลีโอ้ก็ป้อนเนี่ยไปจีปอตัวนะเชฟตัวสักกี่ถือตัวฮัลโหลไอเตียนเนื้อตัวจะเป็ดกงตัวหน่อยตัวจะเป็ดตัวจะเลยกงมันเนื้อต่อตัวนี่จีเป้าอยู่ฉันในปากกะถอนในปั้มเธอคุณเชียวเจ๊เลี้ยเถี่ยลิ้นดอนเชียตัวเจ๊ต้นเชียนเชียนเนี่ยปนเหนียวตัวจะเป็ดกงจีกงตื้อมอนอดตาใส่ตาหอบได้ปอกตัวเป็ดกงโอ้กงมอต่อตัวเดี๋ยวเดี๋ยวดอนเจ๊ใช้เปียตาหมูหุกือหุตีตัวเปียอวดจอนดอกกงลูเทียลีหมูหุตาเป็ดต้องไปหาเลี้ยกัวตัวอวดจอนดอกกงเจ๊กงอยากพรองหัวจนตัวตัวต่อไอ้ตัวเลี้ยเดี๋ยวจะกัดติ๊กเตยจนกงจิตจบกงเนี่ย
con già phòng tít tên này liếc tụ kia tụ con lấy ra phòng một trời tối tụ lia lia trọ cá tít tên nhà công chỉ cho nhà công nhà công già phòng trọ cá tít tên này liếc tụ kia thế ê lia trọ cá xin đầu lia chế xin đầu xin đầu xin đầu chế lia thuật tạp bếp trong bếp hà lia thế lô chế thiên lý chia thiên chầu người thiên mã đi lo chế gì chầu thiên lý muốn chầu tổng câu chùa nữa thả đi từ đúng chia ó muốn lo chạy lắng ó đúng chia gì chầu thiên hải trong chia hải tiệt đi lâu của từ lòng câu cân nhẹ từ từ cân nhẹ của mấy từ cho cây dừa vì của dừa ít từ xứ chia sẻ sai chế chia thiệt tế trong sầu hai tía cú ya yo tu đất trâu kia rồi rong câu sư ó cái yo tu đất là gì mất trâu con chế sầu thiệt li mấy tu trong chia chế người thiệt li lâu ở chi ổn gỡ chế bà dễ chế là yo ăn chia họ bà chua chế là yo ăn sầu lô chế là thiệt li lâu ở chi ổn gỡ nhỏ chế thiệt li nhỏ chữ nhỏ lâu là cho nên nó niệm nó chế dạ đan nâng uẩn chết thiên chầu thia chia lò liên chầu lò chầu chỉ chủ yếu lò sầu lên nó lò sư quật châu cho chập ba mông thia cho sơn cao trở muôn lần đầu ra của yếu hải một lò tọn đê bê mà sĩ bê mà liêm nông chuẩn gì một lò tọn đê sợ đời nhớ rồng nữa